各位觀眾朋友，大家好！又到了停動停動个時間了哦！你等今日運動了無？請遽遽䟘起來，同先生來停動停動哦！今晡日先生愛教大家个係樂活有氧，你等準備好了無？請遽遽䟘起來，來運動了哦！兩步分𠊎哦！手打開來，合，開，合。你个手放鬆。遽个。肩頭，後背，前面，後背，肩頭放个另外一片。放鬆。加上你个弓箭步，左右。扭腰，跍，再跍來正面。跈腳，跈腳，腳跈䟘來。三、四，換片。兩个，換片。腳膝頭分𠊎，繞圓圈仔，二、三、四，換片。好，來學動作个哦。兩點。變遽哦。加上一、二、三、四，加上跳，跳兩个，一、二、三、四，跳。慢个，不同手不同腳哦，三、四。好會無？手伸直，兩，旁邊點。試看个先哦，遽个來。二、三、四，四个。學會無？上步，前點，前面點，放鬆，腳尖，好，腳䟘來勾。四个腳尖，一、二、三、四，腳勾，腳尖，腳䟘來，加上你个手，腳尖，腳䟘來。在前面手打出去，好，腳䟘來。大家踢腳个哦，踢。先跍下來，再踢出去，企穩了正來踢出去。係，先跍再踢，加上打拳。學會無？莫動手動腳个哦。啊，來試看个先哦，夾个。踢䟘來。學會哈？踢䟘來。企起，企起，打開來，打開。好，緊加來，學交叉，交叉腳。三，第四下，拍，手，一、二、三，第四下，拍，手，一、二、三，一、二、三。第四下拍。好，來換片哦，一、二、三，換片。過來正面，好不好呀哈？等下呢，速度變快囉，前後交叉腳囉哈。準備好了嗎？好，準備，開始，來。換片。換片過來。啊，能做到無？跈上來無？跈上來哈。企起，敨氣。調整一下你的呼吸哦，要繼續呼吸哦，哈。好，肩膀往下壓。好，換片。低壓腿，下去，好，你个腳勾䟘來，放鬆你的腳，腳尖，勾䟘來，腳尖。勾䟘來，腳尖，啊，換片。第二腿再下去。翹䟘來，腳尖，翹䟘來，你个腳愛伸直哦。Go，腳尖。好，慢慢仔開來，壓腿。你个頭那盡量靠近你的膝蓋，做一個延展，同你个肌肉呢放鬆。兩片。慢慢仔歸中間，圓背䟘起來。吸氣，敨氣。來，從頭進禮拜哦。調整一下你的呼吸，踩點開始。跳。前點。後勾。前點。後勾。踢腳。交叉。好無嗎？好，吸氣，敨氣。頭到个動作，你學會無？學會啊吼！接下來，請你同先生來學新个動作哦。讓步分𠊎。踏平。放鬆个身體，好，讓步，踏平。踏平來。跟頭一、二、三、四，前面。後背。加上跈腳。換片。一鬆一下，放鬆个身體哦，身體自然搖擺。加上个臀部，一圈、兩圈，盡量撈大哦。換片。再來哦，等下會用到你个腰部的運動哦。換片。好，弓箭步，壓下去。起來。像揚蝶仔樣仔，張開你个翅膀。來學動作个哦，準備好了哈，前面三步，準備前面行，扭腰，扭腰，扭腰，一、二、三、四，輕鬆囉。慢慢仔停，加油哦！來增加你个心肺功能，促進你个血液循環哦。再來哦，打開來，打開來，合䟘來。一字步哦，打開，打開，合䟘來。慢動作，輕鬆哦。來加上手仔哦，打開，打開，打開，手。學會無？這下來變遽个哦，來，跈上來。跈得上無？慢慢仔，毋怕。可以哈，再來，來學下一個動作哦。前點，後點，挖，換片，加一個滑步，前後，前後，滑。滑，前後，前後。看得著無？可以無？輕鬆哦。跈先生共下做。這個開始哦。一、二，一、二。前後，前後，挖。加上手，畫一個太陽圈呢。跈上來無？前後，前後。可以哈，後。再換片，拿過來，一、二，拿過來，後點，過來，後點，過來。人家跳了哦，跳，後點，跳，後點，跳，可以哈，後點，往地球上面跳，後點。可以哈。吸氣，敨氣。速度加快囉。準備哦，六點開始。兩步，可以嗎？跈上來，一、二，跳。兩步。上面跳哦。好，會無啊？跈上哦。可以嗎？跳。跳，兩步再擺哦，準備開始。跈上哦。嘻嘻。從頭開始哦。準備好了哈，前面行哦。準備前面行。扭臀，扭腰。立直。跈上哦。前點。跨，八。後背，跳。兩步。來，這个動作學會無？跈先生再跳一擺哦。跈上來哦。越跳會越熟悉感哦，吼。準備哦。前面行來。扭腰。立直。前點，踏步。再次，一、二，一、二，踏步。好快哈！好，踏步，提起，跳起。來，打開來。對上面看，延展你个身體哦。停留。慢慢个換片。手，鬆，放你个腳再打開來。做停留哦。慢慢个䟘起來，吸氣。今日動作，你學會無？學會吼，停動停動，恁樣下次再來尞。